ซ้ำเฮามีโอกาส ยิ่งประเภทคนทำงานหรือคนเป็นหนุ่มเป็นสาวอยู่นั่นนะ อย่างที่บอกอยู่เรื่อยๆ โลกไม่ช้ำ ธรรมไม่เสีย อยากรวยก็อยากรวยอยู่ ธรรมก็อยากเอาอยู่ กับแบ่งเวลามันมั่ง คืออยากให้ทุกคนนั่นน่ะ ที่ว่ามาฝึกเอา แล้วกลับไปเฮ็ดที่ทำงานเจ้าของเอง หรือที่บ้านเจ้าของเอง บ่แม่นว่ามา ถ้ามันดึงตัวเองมาอยู่วัดเลย ก็อย่างหนึ่งดอก แต่ว่าอันนี้มันยังมีภาระหลายอย่างที่บ่อาจสามารถตัดใจอะไรได้ ก็มาฝึกเอาซะก่อน ก็คนที่ทำงานจั่งซี้ การทำงานกับการปฏิบัติธรรมมันก็ได้เหมือนกัน เพียงแต่ว่าเฮาเข้าใจในรูปแบบของคำว่าธรรม ว่าจะต้องมาอยู่วัด ต้องมาใส่ชุดขาว ต้องถือศีล ต้องหลายๆ อย่างในพิธีมันนั่นแหละ คือความจริงในชีวิตของเจ้าของเองเด้ คำว่าธรรมก็ดี เป็นทุกข์กับสิ่งใดในชีวิตประจำวัน เป็นทุกข์กับสิ่งใด กับการทำมาหากิน หรือยึดติดสิ่งใดในชีวิตเจ้าของเองนั่นเด้ ธรรม คนเข้าใจรูปแบบ รูปแบบว่าต้องมาใส่ชุดขาว ต้องมาอยู่วัดนะ จริงๆ ธรรมะก็คือความจริงของที่พวกเฮากำลังยึดติดอยู่ ความปรารถนาความสุข ปรารถนาความอยากได้ อยากมี อยากเป็น นั่นแหละ เลยก่อเกิดให้เกิดความเป็นทุกข์ ทีนี้ถ้าเฮาเข้าใจความจริงของชีวิตว่าทุกคนก็เกิดมาเพียงแค่ว่าหากินส่ำตาย แล้วเข้าใจคำว่าสัตว์โลกเป็นไปตามกรรม เข้าใจคำว่ายึดติดกับสิ่งใดก็เป็นทุกข์กับสิ่งนั้นนะ แล้วก็เข้าใจคำว่าสุดท้ายแล้วทุกคนก็ต้องตาย เข้าใจคำว่าเกิดแล้วก็ต้องแก่ เจ็บ ป่วย พลัดพรากจากสิ่งที่รัก และสุดท้ายก็ต้องตายนะ เข้าใจในทุกสรรพสิ่งในโลกนี้คือเป็นของบ่จีรังยั่งยืน บ่เที่ยงแท้แน่นอน และเป็นของแตกดับและสูญสลายไป คือตาย แต่วัตถุสิ่งของก็ว่าคือมันเสื่อมสลายไป นี่คือธรรม นี่คือความจริง ความจริงของทุกชีวิต เบิดทั้งโลกนี่ บ่ได้เกี่ยวกับศาสนาใดทั้งสิ้น บ่ได้เกี่ยวกับพุทธ คริสต์ อิสลามอิหยังทั้งสิ้น นี่คือต้องเข้าใจตัวนี้ แต่เฮาเข้าใจแล้วเฮาก็หาเครื่องอยู่ตั๊ว บ่ซั่นสิว่ามาฝึกเอาเด้อ พวกเจ้าให้มันมีเครื่องอยู่ เพราะว่าคนเฮาส่วนมากก็อยู่กับตัณหานั่นแหละ อยู่กับความอยาก ผู้ใดอยากได้ทองก็อยู่กับการเก็บเงินเพื่อสิซื้อทอง เพื่อสิเอาไปอวด เพื่อสิเอาไปอ้าง หรือบ่อวดบ่อ้างก็เพื่อสิมีไว้นั่นแหละ ดิ้นรนไป อยากได้บ้าน อยากได้ที่ดิน อยากได้หลายๆ อย่าง อยากได้ชื่อเสียง อยากได้ชื่อเสียง อยากได้ยศ หมู่นี้ นั่นแหละ แต่เฮาเข้าใจว่าความอยากตัวนี้เฮ็ดให้พวกเฮาดิ้นรนแสวงหาเป็นทุกข์ พวกเฮานี่เป็นทุกข์เพราะว่าความปรารถนาสุข ทุกข์มันนั่นแล่นแซงหน้าอยู่แล้วล่ะ อันผู้ใดปรารถนาความสุขจากรูปรสกลิ่นเสียง ทุกข์แล่นแซงหน้า ทุกข์อยู่นำหน้าตลอดเลย นั่นแหละ ถ้าเฮาเข้าใจนี่แล้ว เฮาก็หาเครื่องอยู่ และก็ใช้ชีวิตปานกลาง บ่สุดโต่งทั้งสองส่วน บ่มีความใคร่อยากมากจนเกินไป ถ้าบ่มีความใคร่อยากมาก มันก็เฮ็ดให้ตัวเองบ่ได้ลำบาก ก็เลยใช้ชีวิตเพียงแค่ว่าส่ำตาย อย่างหนึ่งก็คือ สิ่งที่สำคัญที่สุดในชีวิตของสัตว์ทั้งหลาย อาหาร อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย มันบ่แม่นชื่อเสียง บ่แม่นลาภ บ่แม่นยศ บ่แม่นสรรเสริญ บ่แม่นสิ่งทั้งหลายเหล่านั้นนะ ถ้าเฮาเข้าใจตัวนี้ เฮาก็ ไผสิรวยก็ดี สาธุนำ ไผสิจน เฮาก็แค่ว่าถ้ามีหยังซ่อยเหลือก็ซ่อยได้ ก็ซ่อยไป ก็เลยว่าใช้ชีวิตปานกลาง บ่สุดโต่ง ความอยากได้ก็มีอยู่ แต่ว่าบ่แม่นความโลภ แต่ว่าเป็นความที่มันเป็นสัมมาทิฏฐินั่นแหละ อยากได้โดยบ่ได้แย่งชิง โดยผิดศีลธรรม อยากได้ อยากรวยอยู่ แต่ว่าต้องเป็นไปในกุศล หรือเป็นไปในสัมมาทิฏฐิ มีความเห็นตามความเป็นจริง หรือบ่ทำลายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ก็อยากได้อยากรวยอยู่ก็ทำงานไป เฮ็ดงานอันใดพอมันได้เก็บเงินได้ก็ไป นั่นแหละ ถ้าเข้าใจคำว่าชีวิตอยู่ปราศจากศัตรู หรือเอิ้นว่าอริยะก็ได้ อริยะ ชาวบ้านหรือคฤหัสถ์ ฆราวาสทั้งหลายอันเป็นอริยะก็มีอยู่ คือพระโสดาบันจั่งซี้ จั่งซั้นล่ะ แต่ว่าเฮามาอยู่ในขั้นโสดาปัตติมรรค ผู้กำลังทำให้แจ้งซึ่งโสดาปัตติผล นั่นแหละ ก็เลยว่า ผู้ขายก๋วยเตี๋ยวก็ขายไป ผู้ขายของอิหยังก็ขายไป ขายอาหาร ขายยา ขายเสื้อผ้า ขายเครื่องประดับประดาก็ขายไป นั่นแหละ จั่งว่าในอาชีพของเฮาบ่ไปทำลายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินดอก โดยการโกหกบ่ โดยการหลอกลวง โดยการหลายๆ อย่างนั่นแหละ ชีวิตก็อยู่ปลอดภัยตั๊ว บัดนี้เฮาก็มีเครื่องอยู่ อยู่ในความรู้สึกในกายเฮาเองนี่แหละ ได้มั่งบ่ได้มั่งก็ช่างมัน ทำไปเรื่อย คนที่ฝึกหัด ที่บ่ทันได้เฒ่าแก่ชราหยัง กะตามธรรมดา ตามธรรมชาติ ร่างกายขันธ์ห้านี่เป็นรังของโลกเด้ ขันธ์ห้าเป็นกรรมเก่าเด้ ได้มาจากกรรมเก่าพร้อม เป็นรังของโลกพร้อม เป็นภาชนะรองรับความเจ็บปวดทุกชนิด เป็นภาชนะรองรับโรคทุกชนิดเด้ ขันธ์ห้า ร่างกายนี่แหละ ขันธ์ห้าก็ดี แต่คนที่ปฏิบัติ รู้ปฏิวัติความคิดเจ้าของได้ หรือหักห้ามความคิดเจ้าของได้ รู้เท่าทันความคิดของเจ้าของได้ โดยอาศัยลมหายใจเป็นเครื่องอยู่มั่ง ความรู้สึกในกายเป็นเครื่องอยู่มั่ง บุญกุศลมันสิเกิด บุญคือความสงบเย็น คือความสงบภายในความรู้สึกของตัวเอง เย็นนี่แปลว่าบ่เร่าร้อน บ่กังวลกับไผ บุญอันเกิดจากการภาวนา บุญอันเกิดจากการรู้ลมหายใจนี่แหละ ตัวนี้มันก็สิไปแก้ไขเรื่องลึกลับกรรมเก่าเฮาเอง อย่างเช่น อกุศลกรรมเก่าสิให้ผล มันสิ อสงไขยที่แล้วจั่งให้ผลก็มีเด้ กัปที่แล้ว ร้อยชาติที่แล้ว หรือของเมื่อวานนี้ ได้ทั้งนั้น เรื่องหมู่นี้ แต่ในขณะใดที่เฮาทรงฌานเจริญฌานด้วยลมหายใจอยู่ เทวดามารพรหมทั้งหลายไม่อาจสามารถทำอะไรได้เลย เพราะอำนาจของสมาบัติของเฮาเอง หรืออาการปีตินั่นแหละ ข้อยก็เลยเอิ้นว่ามันเป็นบุญญาฤทธิ์ที่ปกปักรักษาเฮาเอง โดยที่เฮาบ่ต้องไปอาศัยสิ่งอื่นมาป้องกันเฮาดอก เฮาก็อาศัยความสงบ ความนิ่งของเฮาเอง รักษาตัวเอง โลก ตอนนี้ 30 ปี 40 ปีสิเป็นโรค บ่เป็นพวกนี้ เพราะว่ามันสิเหมือนกับการใช้หนี้ ทยอยกันใช้หนี้ อกุศลกรรมเก่าสิมาถึงในอีก 40 ปีข้างหน้า แต่ว่าเฮานี่อุทิศบุญ อุทิศผลทาน บุญกุศลกรรมดีต่างๆ ออกไปเรื่อย ออกไปเรื่อย มันก็เหมือนกับเฮาทยอยคอยใช้หนี้ไปเรื่อย ใช้หนี้ไปเรื่อย ถึงเวลานั้นก็บ่เป็น พวกเขาได้รับบุญ ได้รับกุศล ได้รับความสงบเย็นเหมือนกัน จั่งซี้ ก็เลยลืมเฮาไปเลย ก็เลยบ่มาแก้คืนกัน เปรียบเทียบคือเฮาไปใช้หนี้นั่นแหละ ติดหนี้เขาอยู่ 10 ปีนั้นมาใช้หลายเขาจนสูญ เขาสิมาฆ่าติ แต่ว่าเฮาคันมีมาปุ๊บเนี่ยฟ้าวเอาไปใช้โลด เขาเลยเปลี่ยนใจใหม่บ่ฆ่าซ้ำ เลยบ่เป็นศัตรูกันซ้ำ นั่นแหละ ฝึกไป เรื่องหมู่นี้เป็นเรื่องที่ละเอียดอยู่เด้ คนสิเป็นมะเร็งใน 5 ปี คนสิเป็นมะเร็งใน 10 ปี หรือสิเป็นโรคหยังก็แล้วแต่เถอะ แต่ว่าเฮากลับมาฝึกอยู่กับลมหายใจนี่ รักษาได้ทุกโรคพร้อมเด้ จักบ่ล่ะ รักษาได้ทุกโรคเลยนี่ บ่กลับมาเกิดในโลกนี้อีกเลยก็ได้ ถ้าทุกคนเข้าใจ ทุกคนเข้าใจ จั่งว่าสะสมไว้ไปเรื่อยๆ คนที่ค้าขาย บ่มีกำไร ค้าขายบ่พอสิได้ มีแต่สิไปทางขาดทุน ก็มาฝึกเอา เฮาฝึกได้ดีแล้ว ทรงฌานเจริญฌาน เกิดกลายเป็นบุญเป็นกุศลได้แล้ว เฮาก็อุทิศบุญให้ ตามธรรมดาแล้ว ทุกมิติ ทุกสถานที่แหละ มันก็มีซ้อนกันอยู่ในหั่นแหละ อัตภาพที่สอง ภูมิเทวดา รุกขเทวดา ภุมมเทวดาก็ว่าไป ถ้าเฮามีการทรงฌานเจริญฌานอยู่ในหั่น บุญมันเกิด เมื่อบุญมันเกิดแล้ว พวกเจ้ากรรมนายเวร หรือบ่เจ้ากรรมนายเวรก็ซ่าง สิเป็นมารดาบิดาในอดีตชาติ สิเป็นญาติสายโลหิตในอดีตชาติ หรือผู้ที่ล่วงลับไปแล้ว แม้กระทั่งศัตรูคู่อาฆาตในอดีตชาติ สัมภเวสี ทั้งที่เป็นญาติและมิใช่ญาติก็ช่างเถอะ ได้รับความร่มเย็น แต่สิเปรียบอย่างหนึ่งเหมือนกับต้นไม้ใหญ่ เป็นต้นไม้ใหญ่ ผู้ใดเดินทางไกลมา สัมภเวสีเดินทางไกลมา ก็ไปนั่งเซาฮ่มหั่น ก็เมื่อย มันก็คิดพ้อคือเก่านั่นแหละว่า ความเย็นนี่ ความสงบอันนี้เกิดจากไสน้อ เกิดจากไผน้อ เขาก็ระลึกนึกถึงเฮาเอง ก็เกิดจากเฮานี่ ถ้าว่าโลกทิพย์นะ อาศัยแสงเด้ คนที่มีจิตใจ ถ้าสิเว้าเรื่องเปรียบเทียบ คือคนที่มีศีลบริสุทธิ์จั่งซี้ แสงสิขาวนวล ขาวนวลผ่องออกนึ่งวา จั่งซั้น คนที่มีฌานออกเป็นโยชน์ จักว่าล่ะ คนที่มีฌานยิ่งประกอบไปด้วยปัญญาก็อย่างหนึ่ง คนที่ทรงฌานอยู่ตลอดอีกอย่างหนึ่ง เอายกเทียบเจ้าของเอง เวลาใดขณะใดครู่ใด เมื่อบุญกุศลได้เกิดขึ้นแล้วกับข้าพเจ้า เวลานั้นขณะนั้นครู่นั้น ขอท่านทั้งหลายจงอนุโมทนา บุญกุศลกรรมดีที่ข้าพเจ้ากระทำได้ตลอดกาลทุกเมื่อ นี่คือเฮาเปิดไว้ตลอดเด้ ลักษณะนี้เฮาสิเปิดตลอด เวลาใดขณะใดครู่ใด ว่าจั่งซี้ล่ะ เปิด นั่นแหละเป็นจั่งซั้น ก็เลยว่า เหมือนกับพวกเดินทางไกลมา ได้พักร่มไม้ใหญ่ เย็นใจไปแล้ว เขาก็ขอบคุณเฮาเองล่ะ แม่นบ่ล่ะ แม้กระทั่งบัดนี้เจ้ากรรมนายเวรใหญ่ๆ มา มาฮอดก็สิพยายามสิทำลายเฮาจั่งซี้ ทุกอย่างเฮามีให้อยู่แล้ว ผลทาน บุญกุศล กรรมดีต่างๆ ที่เฮาเฮ็ดไว้ เอา อยากได้หยังขนเอาไปเลย ใช่บ่ล่ะ ทานเฮาก็มี หาประมาณบ่ได้ก็แล้วกันนา ทุกอย่างล่ะ หาประมาณบ่ได้ อยากได้หยังขนเอา ผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาแล้วตั้งแต่อดีตตอนต้นจนถึงปัจจุบันขณะนี้ ท่านทั้งหลายเหล่าใดต้องการโมทนา ขอท่านทั้งหลายเหล่านั้นจงโมทนาเองได้เลย ได้ตลอดกาลทุกเมื่อ ขอท่านทั้งหลายเหล่านั้นจงโมทนาตลอดกาลทุกเมื่อ เห็นไหม มันบ่เบิดเป็นดอก แต่จะพูดถึงก็เหมือนไฟใหญ่ที่เฮาจุดไว้ ถ้าเจ้าอยากได้เจ้าก็จุดต่อไปติ มันบ่เบิดเป็นเด้ ยิ่งจุดก็ยิ่งกว้างเด้ จากผู้หนึ่งเทียนเล่มน้อยๆ หลายขึ้นหลายขึ้น มันรวมกันก็ใหญ่ขึ้นตั๊ว นี่คือลักษณะนี้ คนปฏิบัติธรรม คนปฏิบัติอานาปานสติซะ แต่ว่าธรรมมันสิยุ่งยากในพิธีอีก แม่นบ่ คนที่รู้อยู่ในลมหายใจตัวเองนะ ความคิดไม่ไปทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ทั้งมนุษย์และสัตว์ ทั้งมนุษย์และอมนุษย์ ทุกอย่างนั่นแหละ ศีลก็เลยเกิดกลายเป็นของบริสุทธิ์ในตัวเอง จักบ่ล่ะ บ่ได้ไปตั้งเจตนาในการรักษาดอก แต่ว่าความคิดของเฮามันบ่แล่นไป มันเลย มันบ่อยากได้หยัง ในขณะที่รู้ลมหายใจเข้าออก หรือมีความรู้สึกนิ่มนวลกลางคิ้วกลางหน้าผากนะ บนหัว กลางกะโหลก หน้าอก ท้อง จั่งซี้ ได้ทั้งเบิดที่อยู่ในร่างกายของตนเอง อย่าหนีจากหลักฐานใหญ่ ฐานก็คือสติปัฏฐานนั่นแหละ ใช่บ่ล่ะ ฐานก็คือกายเวทนาจิต จิตเวทนากายรวมแล้ว เป็นความรู้สึกที่เป็นหนึ่ง อย่าออกจากนี้ ก็เป็นบุญของมันอยู่แล้ว บุญคือความสงบเย็น เกิดความรู้สึกปีติ ปลื้มปราโมทย์อยู่ในตัวเองแหละ จั่งว่าบัดนี้เจ้ากรรมนายเวร เมื่อถึงเวลาสิมาเอาซึ่งกันและกันนั่นบ่ล่ะ มาฮอดปึ๊บ แทนที่สิทำลาย บะ อิหยังมันก็มีเบิด มันก็ให้กูเบิดแล้ว กูเอาแม่งอันนี้นะ เนี่ย เมื่อเขาได้ผลทานบุญกุศลต่างๆ แบบไป อโหสิกรรมให้ เห็นบ่ล่ะ นั่นแหละ โดยบ่ต้องเว้าหยังก็ได้ ความจริงเขาบ่เว้าหยังเลยก็ได้ แต่ว่าเว้าแนวนำทางให้ซื่อๆ เด้ มันก็เป็นของมันเองอยู่แล้ว นั่นแหละ สัมภเวสีต่างๆ บางสิ่ง พวกนี้กรรมบางอย่างบ่อาจสามารถที่กินผลทานได้ เข้าใจบ่ล่ะ บ่อาจสามารถที่ใช้ผ้าที่เฮาเคยทานมาแล้ว หรืออาหารที่เฮาเคยทานมาแล้ว ทุกอย่างที่เฮามีมาแล้ว บ่อาจสามารถใช้ได้ ก็อาศัยแค่ว่านั่งพักอยู่ใต้ร่มไม้ใบบัง อันเป็นเงาใหญ่ เห็นบ่ล่ะ เย็นสบายใจแล้ว ผลกรรมก็ อกุศลกรรมบีบเข้าไปเอง แต่ว่ากลับมา นี่เขาก็บ่ทำลายเฮา มีอยู่ในหั่นแหละ บางพวกเปรตชนิด ที่ 12 สามารถมากินได้เลย เอาได้เลย เจ้าอยากได้เสื้อผ้าเอาไป เจ้าอยากได้ของใช้อย่างอื่นเอาไป เจ้าอยากได้อาหารเอาไป คือเฮาเฮ็ดไว้แล้ว เทวดาเขาบ่เอาดอกพวกนั้น เขาฟังธรรม เขาจะว่า เอิ้นว่ากุศลกรรมดี ที่เคยสวดมนต์ ที่เคยให้ธรรมทานเป็นทานเอาไว้ นี่เอิ้นว่าธรรมทานที่แสดงอยู่เดี๋ยวนี้แหละ บอกความจริงให้แก่ทุกคนได้รู้ จั่งซั้น อยากได้หยังเอาไป จั่งซั้น นี่แหละจั่งว่าสะสมไว้ เฮ็ดไปเรื่อยๆ พวกอยู่บ้านขายของอยู่หยังก็ตาม เฮ็ดไปเถอะ ดีกว่าพวกเจ้าอยู่เฉพาะความอยากได้ แม่นบ่ คิดหาตั้งแต่หม่องสิได้ สิดี สิมี สิเป็นนั่นนั่นนี่นี่ อารมณ์พวกเจ้าก็พุ่งขึ้นมาอยู่ตลอด ตลอด มันโลภเกิน เข้าใจบ่ โลภนี่คือความอยากได้ของผู้อื่นโดยทุจริตเด้ คำว่าโลภ แต่คำว่าหาเลี้ยงชีพโดยสุจริต หรือสัมมาทิฏฐินั่นแหละ สัมมาอาชีโวนั่นน่ะ บ่ได้เอิ้นว่าโลภ หาอยู่หากินไปซื่อๆ ถ้าโลภนี่คืออยากได้ของผู้อื่นโดยบังคับข่มเหงรังแกเอาเปรียบ หรือทำให้ผู้อื่นเสียชีวิตด้วยทรัพย์สิน โกง ต้องเรียกว่าโลภ คนละอย่างกันอยู่ แยกให้มันเป็นเอา มันหาเรื่องใส่กูไอเถอะนี่ มักกูติ มักแม็ก ไอเลย ฝึกไป แล้วมันจะค่อยสั่งสมดอก เมื่อถึงกาลเวลาหนึ่ง ความพอของมัน ความอิ่ม ใจมันอิ่ม มันสิบ่อยากได้หยังเองดอก มันสิเหลือแต่ ถึงเวลาแล้วก็จะได้แค่ความสงบ แล้วก็จะเห็นโทษต่างๆ ในการหาเองดอก มันสิหาสุจริตกะซ่าง มันก็สิค่อยเห็นของมัน เมื่อเวลามันเต็มของมันเอง จั่งว่าแต่ละคนมาฝึกไว้แหน่ เฮาแนะให้จนได้ความรู้สึกได้ บอกแนวทางให้ ชั้นหนึ่งเป็นแบบนี้ ความรู้สึกแบบนี้ สองเป็นแบบนี้ สามเป็นแบบนี้ บอกให้จนว่าแจ้งขนาดนั้นแหละ ย้ำเอาอยู่ว่าซั่นเด้ ให้สัมผัส ให้รู้สึกได้เลย บ่แม่นแบบเว้าลอยๆ ภาวนาเอาเด้อ เฮาบ่ว่าเด้ มาถึงหลวงพ่อนี่ ถ้าเฮ็ดอันนี้บ่ได้ แสดงว่าบ่ถึง เข้าใจบ่ล่ะ มาเฮ็ดหยัง มาไหว้ชมบารมี มันเป็นจั่งใด มันจะเอาให้กันได้บ่ เฮ็ดเอาเองตั๊ว แม่นบ่ล่ะ ผู้ใดมานี่ ไล่ไปฝึกนำสิคูณเบิด นำครูฝึกเฮาหลายอยู่แหม แต่หลวงพ่อฝึกให้ 2 นาทีก็อีห่ามึงโลดเด้บาดนี่ แต่บ่เป็น อีประสาทโลดเด้บาดนี่ ภาษาง่ายๆ หนึ่งเว้ย ก็เลยต้องเอาไปฝึกกับพวกประสาทเหมือนกันนะ พวกมันกับประสาทเหมือนกัน มันสิเข้าใจกันอยู่ดอก พวกผู้หญิง ก็จะแจ๊กๆๆๆๆ เบิ่งจักเลิกจักแล้ว ถ้ามาหาหลวงพ่อนี่ บ่แม่นแค่ว่ามาเบิ่งซื่อๆ เด้ เบิ่งเอาอีหยัง มาเบิ่ง มาเห็น มาพึ่งบารมี เรื่องใด ไปสร้างเอาเองตั๊ว มันพึ่งกันบ่ได้ มันมีแต่เฮ็ดเอาเองเนาะ นั่นแหละ มาเฮ็ดเป็นแล้วก็ นั่นแหละเป็นสมบัติของพวกเจ้าแล้ว เริ่มต้นให้ได้แล้ว ก็เหลือที่เจ้าของไปรดน้ำพรวนดินเอา อยู่ที่เจ้าของไปขยันเฮ็ดเอาเองตั๊ว เพิ่นเริ่มต้นให้ได้แล้ว นั่นแหละ คน แต่เด็กน้อยฝึกทางดีแล้ว ในระดับหนึ่งมัน การงานการอิหยังต่างๆ ก็เจริญรุ่งเรืองขึ้นไปเรื่อย อย่างว่าล่ะ เหมือนคนเป็นเบิดบุญนั่นแหละ คนก็อาศัยของเก่า บุญเก่าทั้งเบิดนั่นแหละมาเกิดนี่ แต่บ่มีสัญญา ในกุศลสัญญาอันเก่า มันก็บ่ได้มาเกิดเป็นจั่งซี้ดอก เกิดตามอกุศลสัญญาตั๊ว แม่นบ่ล่ะ อกุศลอิหยังก็เกิดเป็นเดรัจฉานนั่นเด้ เปรตนั่นเด้ สัตว์นรกนั่นเด้ อันนี้เพิ่นก็เกิดมาโดยกุศลตั๊วนี้ บุญกุศลตั๊วพามา ไอ้ที่เจ้าของเฮ็ดไว้ตั๊ว นำพามาเกิดเอง มันใช้บุญเบิด จั่งว่า โอ้ หลายอยู่เด้ พวกเศรษฐี ที่เข้าใจว่าตัวเองสิบ่ตกทุกข์ได้ยากเลยในชาตินี้ โรงงานหมูบักใหญ่เลย อู้ย เท่าใดพันล้าน บาดมันสิเป็นใดละบาดนี้ ขายหมูชุดนี้ได้แล้ว มีกำไรขึ้น บะ เพิ่นว่า กูยืมมาอีก 1,000 ล้าน ลงทุนใหญ่กว่านี้ มันต้องได้หลายกว่านี้ นั่น บาดนี้ไปยืมเงินมาติบาดนี้ ยืมเงินมาแล้ว ยังแล้วมันฮ้อนเมื่อกี้ มันฮ้อนๆ น่ะ หมูตายเบิด นั่น เจ๊งเลยละบาดนี้ เลยกลายเกิดเป็นคนล้มละลายไป ถ้าเขายึดอันทรัพย์สมบัติต่างๆ เงินใช้หนี้เขาบ่พอซ้ำ นั่นแหละ เป็นแบบนั้น ถามว่าเคยทำบุญทำทานหยังบ่ บ่เชื่อเด้ อ้วงไม่ได้เชื่อเรื่องบุญนาอยู่ บ่เชื่อเป็นจั่งใดล่ะมึงบาด กูเห็นตั้งแต่แล่นมากินข้าววัดคือเก่าอยู่ จั่งซั้นแล้ว บ่เชื่อก็บ่เชื่อตั๊ว ลูกเมียไปไสล่ะ เขาถิ่ม นั่นแล้ว ลูกเมียไปไส ลูกเมีย แม่เป็นคนไทยเนาะ ถ้าลูกเข้าวัดเข้าวาเด้ ผู้นั้นก็เป็นคนจีน เชื่อแต่ผี ไหว้ศาลเจ้า แม่นบ่ล่ะ พวกนี้ ก็ทำบุญจั่งซี้ คันหวงคันแพง บาดเอาไปจูดบั้งกะโพก ตุ้มๆ ตามๆ บะดึงตึงตึง บะดึงตุ้งตัง กันนั่นกัน โอ้ย เอาเต็มที่เนาะ จั่งซั้นแล้ว นั่นล่ะ กรรมมันเฮ็ดให้เป็นของมันเองเด้ เขาก็บ่อยากถิ่มดอก เฒ่าแก่ใหญ่อันนั้น แต่ว่ากรรมมันบีบให้ออกเด้ จั่งซั้นแล้ว ไปเห็นลากเขาไปไว้วัดนั่นตั๊ว อยู่เป็นปีมันได้ล่ะ อยู่วัดตัวนั้นก็เลย มันก็สอนให้ แนะให้ แนะให้ นั่นนั่นนี่นี่ แบบนี้แหละ คือพวกเฮานั่นแหละ คนเฮาสาเกิดมาหากินซ้ำตาย เห็นแต่พวกเจ้าค้าขายผู้อื่น เพื่อสิบำรุงบำเรอกิเลสตัณหาของเจ้าของเอง มีความสุขเพราะการกินเลือดกินเนื้อผู้อื่น บอก มันมีความสุขซั่นบ่ คิดอยู่บ่ว่าเขาเจ็บเขาปวด คิดอยู่บ่ความรู้สึกของสัตว์เหล่านั้น ที่เฮาเอาเขาไปฆ่า คิดอยู่บ่ บ่คิดเด้ เอ้า เขาเกิดมาเป็นอาหารซั่น เขาบ่ได้เกิดมาเป็นอาหาร เขาเกิดมาโดยกรรมของเขา แต่ว่าเฮาไปเข้าใจเป็นอาหาร ก็นี่ก็เรื่องของกรรมต่างหาก ละเอียดเกิน บ่อธิบาย แล้วเวลาเจ้าของนั่นโดนมีดบาดนี่เจ็บบ่ ก็เจ็บล่ะ แล้วสัตว์นั้นมันบ่เจ็บบ่นะ เนี่ย พยายามชี้สิให้เห็นโทษ ในการเอาชีวิตผู้อื่นมาบำรุงบำเรอตัณหาเจ้าของเอง จั่งซั้น มันบ่มีเมืองพอ แต่เรื่องขายกินก็อย่างหนึ่งเด้ อันมันค้าขายเด้ ว่ามันขายธรรมดา ขายเป็นพันไหม ขายเป็นพันๆ เด้ นี่เฒ่าแก่นครปฐม หมู นั่นแหละ 1,000 ล้าน สุดท้ายกรรมมันบีบให้ลูกเมียถิ่ม เรื่องสั้นเด้ พวกนั้นเขาก็จัดสรรออกไปตามที่เขาเป็นคนมักเข้าวัดเข้าวา เขาไปวัดไปวา เขาไปฟังธรรม เขาไปวัดธรรม ด่าเขาเสือพื้นตะพื้น นั่นแล้ว สั้นแหละ นี่ก็มีคนเป็นบทบุญพวกนี้ บัดก็เลยว่า สร้างเอาใหม่ แล้วก็เอาตามนี้แหละนะ ตามที่เฮาแนะนำให้นั่นแหละ พวกเฮาบ่ฮู้จักดอกว่าตามนี้แหละ แปลว่าจั่งใด คือหลวงพ่อแนะนำให้ตะกี้ แบบนี้ก็มี โอ้ย หลายโพดดอก สมัยพุทธกาลก็มี พ่อเสี่ยวของพระสารีบุตร บ่ล่ะ มีเศรษฐีนั่นกับมีสมบัติ 80 โกฏิหมู่เด้ พระสารีบุตร ลูกนางพราหมณี แต่ว่าเพิ่นก็มีเป็นเสี่ยวกัน ก็เอิ้นว่าพ่อเสี่ยวนั่นแหละเนาะ เพิ่นก็เอิ้นพ่ออยู่แล้ว จั่งซั้นแล้ว แบ่งสมบัติให้ลูกเต้าเหล่าหลาน มันแต่งการแต่งงานเรียบร้อย ก็แบ่งสมบัติให้เขา เขาไล่หนี เห็นบ่ล่ะ เลยมาเป็นขอทาน สมัยว่าท่าน เขาว่าท่านได้ไล่หนี พระสารีบุตรไปบิณฑบาต มีแต่อาหารอันประณีต เห็นบ่ล่ะ ผ้าก็ประณีต อาหารก็ประณีต หลังจากนั้นมา หลังจากที่แบ่งสมบัติเขาแล้ว เขาไล่หนี เรียกว่าจั่งซั้นแหละ เอิ้นว่าคนเป็นบทบุญ สุดท้ายมันก็ได้ไปขอทานกิน เมื่อใดขอทานได้ก็ได้ใส่บาตรอยู่ แต่ว่านี่อีกอย่างหนึ่ง ทุกข์ตัวนี้บีบคั้นฟันแทงให้เกิดเห็นธรรมได้บัด หลังจากนั้นมาทุกข์ตัวนี้ หลังจากนั้นมา พระสารีบุตรก็เลยพยายามนำหานั่นแหละ แต่ใส่ข้าวทัพพีเดียวหนึ่งเด้ บ่ได้หลายเด้ พวกเฮานี่ใส่เป็นกระสอบพอแฮงแล้วยังบ่ได้หยัง บ่บรรลุหยังอยู่เนาะ แต่สิ ใส่เป็นรถ 10 ล้อก็แฮงเอาเด้ อันใส่เข้าทัพพีเดียวหนึ่งเด้นั่น พระสารีบุตรนำหา แต่ว่าก็บ่เห็น เพิ่นเข้ามา เพิ่นมาในวัดก่อน มาขอบวช กำลังอลเวงกันอยู่ พระสารีบุตรก็พอดีเข้ามา กำลังอลเวงกัน ยุ่งยางยุ่งยางอยู่ ผู้ใดสิเป็นเจ้าภาพบวชให้ หาไผก็บ่มี เห็นบ่ล่ะ ยังภัททะหรือภัททาบวชเมื่อแก่ไหม นั่นแหละ พอดีพระสารีบุตรมาหา มาเห็นพอดี เอ้า นี่เด้ เคยเป็นพ่อเสี่ยวเฮาตัวนี้นะ ก็เลยว่าผมนี่สิเป็นผู้บวชให้ คิดถึงคำเขาอันที่ว่าใส่เข้าทัพพีเดียวหนึ่งเด้ จั่งซั้นแหละ บวชมาก็บ่โดนได้ 7 มื้อได้บรรลุอรหันต์ จั่งซั้นแหล้ว เฮานี่ใส่เป็นกระสอบแล้วเนาะ จักสิมึงว่าวะ ยามใดมึงสิรู้ มึงสิรู้ไปทางใหม่ และสั่งสมเอาไว้ ไผก็ดี แล้วก็บ่ต้องไปเร่งไปเข่งมันดอก โดยเฉพาะพวกภิกษุนักบวชจะไปเข่งมันไรเด้อ มันขึ้นกกยางเด้ ใครกกยางใหญ่ก็มีอยู่ หังบ่ทันได้เห็นผู้ใดขึ้นกกยางใหญ่ ขึ้นแต่ต้นยางมันขึ้นง่ายแน่ ให้ครูบาปักไปนำเอา พวกบ้าคือกัน ครูบาปักก็เป็นบ้าคือกันเด้ ซอยแหน่สิขาผม มันมาแล้ว มันมาแล้ว โอ้ย มึงไปเร่งอิหยังกับปานนั้น พระอรหันต์มันเป็นแนวใด มันคือสิอยากเป็นแท้ๆ ขนาดบอกยังย้ำๆ อยู่ นอนแน่ นอนแน่ อันนี้เดินจงกรมเบิดมื้อเบิดคืน แบบคิดเอาลัดเอาแบบนั้นน่ะนะ ของเขามันฝึกเขาซึมประสาทไปทีละหน่อย อดอาหารเหมือนกัน แล้วก็อดทีละมื้อซะก่อน ต่อมาก็เพิ่มขึ้นเป็นสองมื้อมั่ง เพิ่มเป็นสามมื้อมั่ง จนว่าพอเดือน เขาจึงค่อย มันก็ค่อยปรับธาตุร่างกายไปนำตัวเนาะ สิเอาคือเพิ่นโลดกว่านี้แหม เอายอดมันโลดกว่านี้แหม ผู้หนึ่งเฮ็ดมา 20-30 ปี ผู้หนึ่งหากสิมาเริ่มต้นเฮ็ดก็สิหักใส่คือเพิ่นโลด มันก็บ่ได้แล้วเนาะ นั่นแหละ มันจะอยากสงบก็บ่ต้องอยาก อยากเป็นหยังก็บ่ต้องอยาก แค่รู้ลมหายใจ แค่อยู่ในอุณาโลมเจ้าของเอง แค่อยู่ในความรู้สึก นิ่มนวลกลางหัว หน้าผาก กลางสมอง หน้าอก หน้าท้อง ก็แล้วแต่ได้ทั้งนั้น เฮ็ดอยู่แค่นี้เด้อ อย่าไปเร่งเคร่งเอาอยู่ว่าซั่น คิดเอาเด้นั่นน่ะ จักว่า คิดจนเป็นบ้าอยู่ ขึ้นกกยาง ใครแน่บ่สูงปานใด เอาบันไดไปใส่เอาลงมาอยู่ ครูบาปักลาวก็เคยเป็นบ้าคือกัน เลยพวกบ้านำกันไปเอากันเด้อ มันก็เซาอยู่ดอก มันบ่แม่นว่าของสิเป็นไปเลยเด้ แค่วางความคิดออกมาเซาดอก แต่ว่ามันบอกจั่งใดมันก็บ่วางอย่างที่จวนๆ มันเป็นนั่นน่ะ นั่นแล้ว หลวงพ่อบ่เห็นคือผมว่าซั่น กูก็บ่เห็นคือมึงแล้ว มึงยังเห็นอยู่เดี๋ยวนี้ ก็เชื่อไปเลยล่ะ จั่งซั้นแล้ว บ่เห็นคือ กูบ่เห็นคือมึงแล้วว่ะ กูเห็นซื่อๆ กูบ่ได้เห็นเป็นนำมึงว่ะ หลายแบบนี้ เอาพ้อมาหลายอย่างแล้วล่ะ เบิดแนวล่ะ ขึ้นกกยางใหญ่แฮ่งคักพุ้น จังหวัดกาญพุ้น โอ้ย ยากชาวบ้านพุ้นอีก พวกขึ้นเอาดวงธรรม แสงสว่างมา มัน ถ้าผู้เห็นมันก็เห็นอีหลีเด้ มันก็เป็นจั่งซั้นจริงๆ นะ เดินจงกรมอยู่ มีเสียงขึ้นมา เธอได้บรรลุโสดาปัตติผลแล้ว ได้ขั้นโสดาบันแล้ว เธอจงรับดวงธรรมเถิด นั่งคุกเข่าลงตัวบัดนี้ อย่างนั้นพระเจ้าข้า ก็เดมือไปเลย มันก็วืบ มันใกล้ๆ ก็เดมือก็ย่างไปนำเลยเด้ แม่งบัดนี้ไปจั่งใดอีกน้อวะ ไปล่ะ ย่างไปนำ ดวงธรรมที่มันขึ้นเทิงกกไม้ มันขึ้นได้จั่งใด เอ้า มันโอบขึ้นเด้ โอ้ บักสูงเด้ กกยางอันนั้น กกยางมีสามง่าหนึ่งเด้หั่นนี่ ขึ้นไปฮอดก็ไปโอบอยู่ในง่านั่นแหละ อันมือหนึ่งง่าใหญ่บักขนาดอยู่เด้ เห็นแต่มืออยู่จั่งซี้ล่ะ ตื่นแซวแจ้งขึ้นมา มันสติคืนมาได้ติบัดนี้ กอดนั่นคือเก่าบัดนี้ ฮ้องวากวากอยู่ โอ้ย พวกแล่นรับดวงธรรม พวกแสงสว่าง นั่นแหละ นั่นก็มี มันเคร่งโพด มันได้ไหลไปตามความคิด มันได้เข้าใจว่าจริง ทั้งๆ ที่เฮาก็บอกอยู่ เห็นหยังก็ซ่าง บ่จริงจักอย่างเด้อ อย่าไหลไป อย่าคิดไป อย่าไปรับเอา ขนาดพระพุทธเจ้าพุ้นก็บ่ให้เชื่อก็ยังเว้าอยู่ มาเพิ่นสิแสดงแนวใดก็ปล่อยเพิ่นแสดงเลย ภาคนิมิตนั่นน่ะ แต่ว่าเฮาจะไปคิดตามเด้ เฮาก็รู้ฟังไปซื่อๆ นั่นแหละ ส่วนพวกย่าง พวกนี้ก็ตกเหว ใครอยู่มันบ่สูงคัก บาง 7-8 เมตรนี่แหละ เหวต่ำๆ ทั้งบ่เป็นหยังดอก องค์ฌานมันรักษาไว้อยู่ กำลังแห่งปีติ กำลังแห่งสมาบัติ ผลสมาบัติได้รักษาไว้ ตกไป ต้องเข้าไปในหั่นล่ะ นอนอยู่หั่นแหละ อันพวกเอาดวงธรรมนี่ที่หามึงนี่ ขึ้นกกไม้นี่มันยาก นั่นแหล้ว มันคือบ่ลงน้ำบุเนาะ เบิ่งดูมันสินั่งอยู่ในน้ำได้บ่ แต่ว่าท่านเห็นไผลงน้ำแบบนั่งอยู่ในน้ำเด้ เห็นแต่ขึ้นกกไม้กับตกเหว ประเภทว่าไปนั่งงมเอาในน้ำนี่บ่มีเนาะ ลองเบิ่งในน้ำ มันสิเป็นวงกลมคือเฮาบ่ เฮามันนั่งเป็นวงกลมเด้ มันต้องฝึกเอา โอ้ย อันนั้นมันคนละอย่างกัน แหละ เดี๋ยวก็สิหาว่ากูอวดอันนั้นอีกแหละ โอ้ย ยากปานนี้กูไม่ปฏิบัติด้วยหรอก ว่าซั่น ก็เฮาฝึก เฮานั่งสมาธิในน้ำเนาะ ทีแรกก็ฝึกเพียงคอซะก่อน ก็สั่งแต่กุ้ง แต่มันตอด กุ้งมันเดียดดาดเดียดดาดกับปลาซิวแหบ พวกปลาอื่นๆ ก็มีเด้ ปลาดุกปลาค่อก็มีมาอุ้ยอ้ายอุ้ยอ้ายอยู่ ต่อมาก็กั้นหายใจนั่งไปเรื่อย ต้องไปหาแนวจับเด้ บ่แม่นว่ามันสิจมลงไปเลยเด้ มันฟูเด้ ฝึกก็ยังว่าฝึกเนาะ ฝึกเล่นๆ ไปซื่อๆ นี่แหละ คอยกั้นหายใจ อยู่กับอุณาโลมได้ อยู่กับกลางหัวได้ อยู่กับกลางสมองได้ อยู่กับหน้าอกได้ คอยเฮ็ดไปหั่นแหละ จั่งซั่นน่ะ ของฝึก สั่งแต่กุ้ง สั่งมันเอาหนวดแทง ปลาซิวก็แหบไป มันจะสั่งให้มันเข้ามันแม่หูดังนี่นะ แต่ก่อน มันมากินขี้ดัง แต่แบบๆ อยู่นั่นแหละ โอ้ย เนาะ ว่า แล้วก็อยากหัวเด้ หางเทื่อก็ทางดังออก บุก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  ก็ขึ้นมา มันแม่นหาก็เฮ็ดเทื่อเดียวเว้ย เพิ่นฝึกมาเป็น 2 ปี 3 ปีพุ้นเด้ เฮ็ดแนวมื้อนี้ เฮ็ดเล่น เฮ็ดเล่น นั่นแหละ เฮ็ดหาตัวเอง บ่ต้องเฮ็ดนำดอก มันยาก เฮาก็เฮ็ดเล่นของเฮาไปซื่อๆ น่ะ บ่มีแนวเฮ็ด ก็เลยบอกหมู่ภิกษุนักบวช อยู่กับลมมั่ง อยู่กับอุณาโลมมั่งเด้อ อ่านหนังสือ หรือท่องจำบทต่างๆ มั่ง ที่เฮาบ่ทันได้น่ะ แสดง บอกบริสุทธิ์แน่ แสดงอาบัติแน่ คำสวดต่างๆ ก็ท่องจำเอา เฮ็ดไป อย่าเคร่ง อย่าเครียด อย่าได้หลาย แค่บ่อยากซื่อๆ มันก็ได้ดอกเว้ย เนาะ อันอยากที่มันบ่ได้ ถ้ามันได้มันบ่อยากเด้ เท่านั้นหนึ่งเด้ บ่ได้ยากเด้บาดนี้เนาะ มันยากนำอยาก ส่วนหมู่พวกมีครอบครัวอยู่ก็พากันมาฝึกมาหัดเอา คนเฮามันสิเป็นโรคนะ มันบ่ได้เป็นไปเลยทีเดียวดอก แต่ว่าถ้าคนมันมีศีลมีธรรม หรือมีฌาน มีบุญอยู่ โรคภัยไข้เจ็บต่างๆ มันก็ค่อยหายไปเด้ บางทีอันตรายสิก่อเกิดกับเฮาเอง สมมุติว่าเนี่ย ถ้าเฮาแล่นไปอีกนี่ แค่ 3 วินาทีสิแล่นไปถึงจุดนี้ รถชนกันตุ้ม มันยังมีแนวสะดุดให้เฮาบ่ไปดอก จักว่าล่ะ ก็นั่นล่ะเอิ้นว่าบุญรักษา ก็เลย ก็เจ้าของเองนี่ล่ะรักษาเจ้าของเอง แม่นบ่ จั่งซี้ โอ้ย มีหลายแบบหลายอย่างโพด คนที่มาฝึกอยู่นี่ รถชนกันหมุนอะยะ คนบ่เป็นหยังเลยก็มี หลายรายแล้วเด้ล่ะ มาแต่พิษณุโลกก็มี ไกลอยู่เด้ลาวล่ะ รถลาวชน กิ่งลงเขาแหม กิ่งลงหน้าเขื่อนแหม มันสิจักหลบแล้วมันกิ่งลง คนก็ออกมาก็ค้ำแอวเบิ่งรถเสย ด่ารถเสยอยู่ แนวนี้ก็มี หลายโพดดอก นั่นแหละเอิ้นว่า ถ้าคนปฏิบัติธรรมแล้วก็พึ่งตนพึ่งธรรมนั่นแหละ ธรรมนั่นแหละรักษาผู้ประพฤติธรรมก็แม่นก็ว่า หลายอัน บอกบ่เบิดดอก หมู่อัน ถ้าอยากรวย พวกเจ้าก็มาฝึกเอาเด้อ พวกเจ้าน่ะ ฝึกทรงฌานเจริญฌานแบบนี้เนี่ย 3 เดือนขึ้นไป เดือนที่ 4 พวกเจ้าก็ค่อยเห็นผลเองดอก ชีวิต การงานการเงินก็สิค่อยดีขึ้น แต่ว่าต้องฝึกเด้ ถ้าสิเว้านำอันพุทธวจนะมันก็มีอยู่เด้ล่ะ ที่อยู่ในอันเหตุแห่งความสมปรารถนา ก็ต้องอาศัยอานาปานสติ เห็นบ่ล่ะ การเจริญแห่งโภคทรัพย์ทั้งหลาย บุคคลอยู่ ณ สถานที่ใดเป็นผู้มีสติรู้อยู่ หายใจเข้ายาวก็รู้ว่ายาว หายใจออกยาวก็รู้ว่ายาว เห็นบ่ อุ้ย จักสิเว้าเป็นหยังหลักการปานนั้นล่ะเนาะ ทรงฌานเจริญฌานได้อยู่เรื่อยๆ เรื่อยๆ 3 เดือน 4 เดือน มันก็ค่อยมีขึ้น เพราะว่าหยัง มันมีสติมากขึ้น จิตใจมันก็สงบเย็นมากขึ้น ความใจเย็น ความข่มใจมันก็มีมากขึ้น และสิ่งที่เป็นบุญเป็นกุศลมันลึกลับมานี่ ก็เป็นการอุทิศบุญให้แก่หมู่เจ้ากรรมนายเวรมั่ง หรือให้เทวดาทั้งหลายที่เป็นสัมมามั่ง หลายๆ อย่างนั่นแหละ ผู้ใดเข้าสู่อานาปานสติได้ สถานที่นั้นย่อมเป็นมงคล เข้าใจบ่ล่ะ สถานที่นั้น บ้านหลังนั้นแหละ สถานที่นั้นก็ดี เฮ็ดเอาเองโลด ร้านค้านั้นๆ หมู่นั่นแหละ เอิ้นว่าเหตุเจริญแห่งความสมปรารถนาในโภคทรัพย์ทั้งหลาย อันบุคคลทั้งหลายพึงกระทำ เป็นผู้มีสติรู้อยู่ หายใจเข้ายาวก็รู้ว่ายาว หายใจออกยาวก็รู้ว่ายาว ทั้งสั้นทั้งยาวนั่นแหละ อันนี้มันหลักการมัน แต่ถ้าคนเฮ็ดเป็นแล้วนั่นน่ะ นั่งเฝ้า นั่งอยู่ร้านค้านั่นแหละ หน่วงอยู่กลางคิ้วกลางหน้าผาก คนก็มาซื้อดีดี เนาะ เวลามันสิอยากสงบแหม มาดีๆ เด้ คนก็เลย เห็นบ่ล่ะ แต่เวลาอยากให้คนมานี่สูนว่าซั่น มันบ่มาจักเทื่อเนาะ เอาแม่นอีหลีเด้อ คือพ่อเล็กแม่น้อย มื้อใดสิมาวัดน่ะ มาซื้อจนค่ำจนดึก นั่นแหละ เขาสิลังไว้บ่ให้มาเนาะ จั่งซั้นบ่ให้มาวัดนั่นนะ ความหมาย บ่อยากให้มานี่ จนว่าตัดสินใจปิดมาโลดเฮา ว่าซั่น มันซั่นตั๊ว นั่นแหละ พวกขายของก็มาฝึกเอา พวกแม่นเจ้าสิเฮ็ดงานฆ่าสัตว์อยู่ก็ซ่าง มาฝึกเอาเถอะ เดี๋ยวเจ้าก็ได้เปลี่ยนงานเอง แล้วก็เป็นงานที่ดีขึ้นพร้อม ที่บ่ได้ไปเกี่ยวกับการฆ่าการหมู่นั่นแหละ พวกหาอยู่หากิน หาปูหาปลาหมู่นี้ ก็มาฝึก ฝึกแล้วมันสิค่อยเปลี่ยนแปลงเอง มันรักษาได้ทุกโรค แม้กระทั่งโรคที่บ่ต้องกลับมาเกิดอีกก็ได้เด้ล่ะ แม่นบ่ ทุกอย่างนั่นน่ะ ขึ้นอยู่กับตัวเองเด้ หลายอย่างอยู่ดอก ที่นำมาเปรียบ อยากให้ทุกคนอยากได้ อยากให้ทุกคนมีชีวิตที่ดีขึ้น มีชีวิตที่บ่เร่าร้อน บ่กังวล บ่เป็นไปเพื่อความเบียดเบียนให้ผู้อื่นเสียชีวิตและทรัพย์สิน แต่การได้ยินได้ฟังธรรมเหล่านี้ มันเฮ็ดให้เฮาเข้าใจความหมายของชีวิตดี คนเฮาเกิดมาเพียงแค่หากินซ้ำตาย โอ้ มันก็แม่นของเพิ่นเด้เนาะนะ ที่อยู่อาศัยเรือกสวนไร่นาเฮาก็พอมีอยู่ กูไปทะเยอทะยานอิหยังเกินไปแท้เนี่ย มันก็ให้เห็นความจริงหลายอย่าง คนรวยก็ป่วย คนรวยก็ตาย แน่ โอ้ มันก็แม่น แน่ คนจนก็เหมือนกัน ป่วยเหมือนกัน ตายเหมือนกัน สุดท้ายแล้วก็บ่มีไผเอาหยังไปได้เนาะ มันก็คิดไปตั๊วเนาะ มันก็เริ่มปลงลงตั๊ว ปลงลง วางภาระหลายอย่าง ภาระอันเป็นตัณหาที่มันคิดทะเยอทะยานนั่นน่ะ ที่มันอยากได้อยู่นั่นน่ะ มันก็ โอ้ มันก็แม่นของเพิ่นเว้ย ได้ก็เอา บ่ได้แล้วก็แล้วไป บ่โมโหโทโส ลักษณะนั้น มาฝึก มาหัดเอา บ่ต้องไปทะเยอทะยานกับเขาอิหยังหลายดอก เป็นครู เป็นทหาร เป็นตำรวจ เป็นด็อกเตอร์ เป็นหยังก็ซ่างเถาะ เป็นก็แค่ว่าอาชีพในการเลี้ยงชีพซ้ำตายคือเก่า แม่นบ่ เป็นชาวไร่ชาวนาตั๊วหั่งดี ชาวไร่ชาวนาดีเด้ เฮ็ดข้าวใส่เล้าไว้ พุ้น ไปหากลับนำท่งนำไร่นำนานำป่านำดงไปพุ้นเนาะ เป็นข้าราชการนั่นน่ะ พวกมนุษย์เงินเดือนนั่น แล่นเป็นข้าทาสอันเวลาเด้นั่นเนาะ มื้อใดถ้าบ่เฮ็ด เจ้าก็บ่ได้ เขาก็สิไล่ออก บ่เฮ็ดเจ้าก็บ่มีเงินซื้อกินเนาะ ส่วนชาวนาเอาข้าวใส่เล้าไว้ คืออยู่สบาย กูหาขุดขี้โปมมาป่นกินก็ได้ นั่นแต่สิ ขัวหอยมาไว้ถ้าอ่อม ขุดปูไว้ถ้ากี่เนาะ และอาชีพมันก็เป็นแค่อาชีพ อย่าไปทะเยอทะยานหยังหลาย คือเขาเว้าเรื่องโรงเรียน โรงเรียนนั้นอันดับหนึ่ง โรงเรียนนี้อันดับเท่านั้น อันดับนี้เด้ โฆษณาเป็นกระแสไปแล้ว อยากไปเรียนคนก็เลยเนาะ เรียนเก่ง มีความฉลาดสามารถเพียงใดก็ซ่าง แต่บ่มีเงินก็ได้แม่งคือเก่าล่ะ ซุมื้อนี้ เอาคนเป็นง่อยไปเข้าไปเป็นข้าราชการ เอาคนเป็นง่อยไปเป็นผู้นำเนาะ เอามันเอาเงินจ้างเอานี่ มันสิรู้จักคุณค่าอิหยังบัดนี้ นั่นแหละ มันโลกมันขาดศีลขาดธรรมแล้วแหละ มันกะเป็นแบบนี้แหละ พวกเฮาฝึกหัดปฏิบัติหนีจากเขาโลด อย่ามาอยู่นำเขา ให้เขาสู้กันอยู่ในนี่แหละ พวกเลวๆ น่ะ ทุจริต สอบครูก็ทุจริต สอบเป็นตำรวจทหารก็ทุจริต แน่ แม่นบ่ล่ะ ขนาดเด็กน้อยนักเรียนประถมซื่อๆ ก็ทุจริตแหม ได้เงินบ่ล่ะ ประถมมัธยมทุจริตเบิดเด้ เนาะ จั่งซั้นแหล้ว บัดนี้คนมีความสามารถจริงๆ คนมีความรู้ มีประสบการณ์จริงๆ ในการทำงานจริงๆ บ่ได้ทำงาน แต่ว่าเอาลูกอีห่าใดก็บ่ฮู้จักแล้วเข้าไปเป็น เลยมารังแกเบียดเบียนข่มเหงคนทุกข์คนยาก แม่นบ่ล่ะ จั่งซั้นแหล้ว เอาลูกอีผีปอบ ปอบตัวมันหากินแต่คำโปมๆ เนาะ ดาสิน จั่งซั้นเด้อ มันสิจักแม่งหยัง มันจักซี้เอาหยังว่าหยัง มันจักเว้าไปก็เว้าเด้ ข้าราชการแปลว่าผู้รับใช้ประชาชนเด้ สูบ่เป็นเจ้าแม่นนายเด้ นั่นแหละ มันเลยเป็นธรรมเนียมประเพณีไปแล้ว คนก็เลยอยากเป็น รู้สึกว่าย่างกึ่งกลาง กลางมาเลย คือจั่งมาเอาเงินนี่เด้ ตำรวจก็เลย สูระวังไว้ดีๆ เด้ กูมันเป็นนักปราบอยู่เด้ กู นั่นแหละ จั่งว่าภาษาหากินซ้ำตายเด้อ ไผก็ดี จะไปทะเยอทะยานหยังเกินไป พักใจมั่ง หาใจตัวเองมั่ง ให้มันพักผ่อนแหน่ความคิดเนาะ อันมีแต่ดิ้นรนแสวงหา คิดหาอยู่พอส่ำนั้น เป็นทหารยศนายพลนายพันมันก็หากินแต่ครอบครัวมันนั่นแหละ อย่าไปงึด แต่ว่ามีเงินจ้างมันก็บ่เสียสละดอกเนาะ ให้มึงไปรบทางหน้ามึงไปบ่ บ่ได้จ้างมึงแท็กซี่ บ่ไปเด้ล่ะ สำคัญแล้ว ฝึกเอาเป็นเอาตาย กูบ่มีเงินซื้อกิน กูสิไปฝึกเฮ็ดหยังเนาะ มันก็จ้างตั๊ว หยังก็เลย นั่นแหละ ครูก็คือกัน ถ้าบ่จ้าง มันก็บ่เป็นแม่งดอก หยังก็ซ่างเนาะ มีแต่พระเด้บ่ได้จ้าง เข้าข้างเจ้าของเด้บัดนี้ เนาะ เห็นบ่ บ่ได้มีเงินเดือนคือล่ะ บ่มียศ บ่มีเงินเดือน แม่นบ่ล่ะ แล้วซั่นตั๊ว บ่ได้จ้างเด้พวกนี้ นั่นแหละ ก็หายากๆ เด้เนาะ แต่ทั้งว่าให้แต่ละคนให้สำนึกสำเนียกเข้ามา คนเฮาเพียงแค่ว่าหากินเพียงแค่รอวันตาย บ่มีอิหยัง ในสุดท้ายแล้วก็ต้องตายจากกัน เจ้าสิรังแกข่มเหงผู้ใดได้มารวยก็ซ่าง สุดท้ายแล้วเจ้าก็ป่วยตายคือเก่า แม่นบ่ล่ะ ต้องตายจากสิ่งที่มีทั้งเบิดนะ เป็นหยังคือว่าสร้างสิ่งที่มันเฮ็ดให้โลกสงบเย็นได้ คือสร้างหยัง มันมีมาแล้วก็ให้ทานตั๊ว ทานเป็นการสื่อสารที่ดีที่สุดของหมู่สัตว์ทั้งหลาย มนุษย์และสัตว์นี่แหละ เป็นการผูกมิตร เป็นการประสานสมานมิตร เป็นการแสดงน้ำใจซึ่งกันและกัน เป็นเหตุให้เกิดความเมตตา เป็นเหตุให้เกิดความจาคะ มีความเสียสละออก เป็นเหตุให้เกิดความสงบเย็นภายในโลก จากหนึ่งก็เป็นสอง เป็นสาม เป็นสี่ไปเลย ก็กว้างขึ้น กว้างขึ้น ตั๊ว แม่นบ่ล่ะ บุญภายนอกก็คือความสงบภายนอก ในหมู่บ้านนั้นมีแต่ความสงบ นั่นแหละบุญภายนอก มันก็ออกมาจากภายในที่แสดงออกอยู่พี้เด้ล่ะ เกิดจากความรู้สึก เฮารักษาความรู้สึกซึ่งกันและกันตั๊ว บ่มีผู้ใดรู้สึกเสียใจ อยากเสียใจหรืออยากทำร้ายไผดอก มีแต่คนที่มีความรู้สึกที่อยากให้ทุกคนสงบเย็น อยากให้ทุกคนอยู่ในความสบายใจนั่นแหละ นั่นแหละ แต่เฮาเป็นจั่งซั้น เฮาก็อยากได้แบบนั้น เฮาก็บ่อยากให้ผู้ใดมารังแกข่มเหงเฮา เฮาก็บ่ข่มเหงเขาซั่นตั๊ว นั่นแหละ รักษาความรู้สึกซึ่งกันและกัน อย่าทำลายความรู้สึกกัน แต่คนส่วนมากมันอยากทำทุกอย่างเพื่อให้ตัวเองรู้สึกดี แต่ไม่ได้สนใจความรู้สึกคนอื่น คนที่อื่นสิมีความรู้สึกเลวร้ายแบบนั้น กูไม่สนใจ แต่ขอกูสนใจแต่ความรู้สึกของกูว่าได้ตามความพอใจกู กูมีความรู้สึกพอใจ แม่นสิปล้นจี้ตีฆ่า กล่าวตู่ใส่ร้าย โยนความผิด กูเอาเบิด นะ พวกนี้ แต่ว่าธรรมะอันนี้ ถ้าเฮาฟัง ถ้าเฮาฝึกแล้ว เฮาก็สิเกิดความรู้สึกสงบเย็นในเฮาเอง เมื่อเกิดความรู้สึกสงบเย็นภายในเฮาเอง เฮาก็จะให้ผู้อื่นได้นำตั๊ว บ่ล่ะ แล้วก็แผ่กระจายออก แผ่กระจายออก จั่งว่าทุกคนมาฝึก ทุกคนมาฝึกเอา แต่สิเว้า ถ้าเฮาคิดทบทวนดีๆ ถ้าเฮาจำ ถ้าสิเว้าเรื่องตำรามานี่เนาะ เศรษฐีนั่นเศรษฐีนี่ก็ตายมาเรื่อย ตายมาเรื่อยเด้ แม่นบ่ล่ะ นางวิสาขาก็เป็นมหาเศรษฐีอยู่แล้ว นางเขมาก็เป็นเศรษฐีอยู่แล้ว อนาถปิณฑิกะเศรษฐีหมู่นี้ จักเขาเจ้าอยู่ไสเดี๋ยวนี้ แม่นบ่ล่ะ เขาเจ้าก็ตายไปแล้วแหละ เขาก็เลยคิดเบิ่งดีๆ เด้อ เจ้าสิรวยปานใดก็ซ่าง เจ้าก็กินข้าวคือเก่า เจ้าสิขี่เครื่องบินอยู่เทิงฟ้า เจ้าก็ลงมากินข้าวอยู่ดินเนาะ นักบินอวกาศ มันไปทางบน มันก็ผลิตอาหารจากโลกนี่ก็ไปกินนำ กลับลงมามันก็มากินข้าวคือเก่านั่นล่ะเนาะ นั่นแหละ ยังว่าหากินส่ำตายเว้ย อย่าประมาท คำว่าประมาทคือไปเบียดเบียนทำร้ายให้ผู้อื่นเสียชีวิตหรือทรัพย์สิน กรรมสิ่งทั้งหลายเหล่านั้นสิย้อนขึ้นมาหาเจ้าของคือเก่า คนให้ที่เบียดเบียนทำร้ายก็คือคนโลภแม่นบ่ ส่วนคนทำมาหากินเป็นปกติก็บ่เบียดเบียนทำร้ายไผดอก ก็ไปโดยสัมมาอาชีโวนั่นเอง มีประกอบอาชีพสุจริตเอง หลายๆ อย่างที่นำมาเว้าให้ฟัง แล้วก็สำหรับคนที่ดูแลคนป่วยก็เปิดธรรมะหลวงพ่อนี่แหละให้เขาฟังโลด มันได้ทุกรส ด่าก็มี นิ่มนวลมีบ่ฮึ กูเว้าม่วนอยู่บ่ฮึ ด่าก็มี ก็สิเว้าม่วนบ่ค่อยมีปานใดดอกเนาะ นั่นแหละ ฟังโลด ฟังไปสูนไปนำ โมโหไปนำ เดี๋ยวมันก็เข้าใจเองดอกนา กูสูนนี่เพิ่นเฮ็ดหยังหนอเนาะ นั่นแหละ สำหรับคนที่บ่มีทางออกในการดูแลคนป่วย มันเว้าโอ๋กัน เอาใจกันอยู่หั่น แม่นพ่อแม่ก็ซ่าง มันก็ได้ด่ากันอยู่หั่นแหละ ก็เลยว่าเอาธรรมะนี่ยัดเยียดให้โลดเนาะ ซังบ่ซังก็ซ่างดอก สักวันหนึ่งเพิ่นนั่งฟังเองดอก ทีแรกก็ด่าซะก่อนอยู่แล้วเนาะ ด่าไปด่ามา เอาไปมา มันแม่นความเด้บัดนี้ ว่าเด้ มันก็ยอมรับนั่นตั๊ว เนี่ย สำหรับคนดูแลคนป่วยก็เอาธรรมะให้ฟังเด้อ องค์ใดก็ได้ บ่ได้ว่าแต่เฮาดอก องค์ใดเพิ่นเทศนาเกี่ยวกับอริยสัจสี่ ธรรมจักร ปฏิจจสมุปบาทหมู่นี้ หรือแจกแจงรายละเอียดของบุญของบาป อานิสงส์ของทาน ของศีล ของภาวนาก็ว่าไป ก็ฟังไป อนุปุพพิกถาน่ะ ฟังไป องค์ใดก็ได้ ฟังไปเถอะ พวกเจ้าก็โอ๋อ้อยกันอยู่พอส่ำนั้น สำหรับผู้สิตายก็อยากเผานำหลวงพ่อก็เอามาโลด บ่ได้มีพิธีเด้ แจ้งมา สิมามื้อนี้ ถึงเวลานี้ ทางเขาสิเตรียมถ่านไว้ถ่าเด้อ มีผู้แจ้งมา บ่ทันตายดอก ลาวแจ้งมา มันสิคืนส่ำซั่นล่ะเนาะ บ่ทันได้ตายดอก แต่ว่าก็แจ้งมาแล้ว ตายแล้วก็มาโลด บ่ซั้นก็มานอนตายอยู่หม่องมันโลดนะ มันจั่งบ่ได้ยากเลย ก้งโก้ยขึ้นไปนอนถ่าโลด หรือกองถ่านโลดเนาะ ซั่นแหละ ผู้ใดอยากเผาก็มาตั๊ว มาโลด บ่ได้เสียหยังดอก ครับ คือเขาแจ้งมาอยู่ ผู้ใดสิเผาศพทางนี้ก็มา ประเพณีเฮ็ดให้ซุมื้อนี้เศรษฐกิจย่ำแย่อยู่เนาะ ตั๋วกินกัน หลอกกินกันอยู่หั่น 3 มื้อ 4 มื้อ อาทิตย์หนึ่ง เบิด 200,000 300,000 เดี๋ยวก็บริจาคให้โรงพยาบาล เดี๋ยวก็บริจาค รพ.สต. เดี๋ยวก็บริจาคให้เด็กซั่น มันสิตายแล้ว คนมันรักษากัน ซื่อว่าสิตาย ซื่อ ตัวอยู่มันก็เบิดหลายคักแล้ว แม่นบ่ล่ะ ตายแล้วก็ยังให้เขาไปยืมเงินหม่องหั่นหม่องนี้มาบริจาคเพื่อเป็นบุญเป็นกุศลอิหยังอยู่หั่น มันสิบุญบ่ ผู้มันบกมันเสีย แม่นบ่ล่ะ มันสูนส่ำซั่นน่ะ อยากให้ทางออกเด้อ ไผอยากเผาก็มาเผาโลด ถ่านบ่อึด เป็นซั่น ถ้าว่าแต่ของสิตายอยู่แล้วก็ฟ้าวมาก่อนก็ได้ มาใส่เอาเอง ใส่ถ่านเอาเอง แล้วก็นอนถ่าโลด ตายปั๊บเขาสิจูดให้ดอก เพราะมันจูด มันเผาเจ้าของบ่ได้เด้ เนาะ มีแต่ผู้อื่นเผาให้ นี่สำหรับคนสิมาเผานำก็มาโลดเด้อ ถ้าอยู่บ้านพวกเจ้าเบิด 3-4 แสนน่ะ พวกเจ้าเหมารถมาจัก 50,000 หรือ 100,000 ก็สิคุ้มกว่ากันตั๊วเนาะ แม่นบ่ล่ะ แต่ว่าเบิด 3-4 แสน บัดนี้แหม โอ้ย เหมารถแม่งแสนหนึ่งโลด ก็เพื่อสิมาเผานี่แหละ บ่แม่นว่าซั่นตาสินเนาะ บ่เชื่อก็เผาตาสินเบิ่งก่อนก็ได้ตั๊ว นั่นแหล้ว เอา สมาทาน